저도 처음 들어주십시오. 네, 저기 그 가운데 행대로. 안녕하세요. 광주에서 AI 개발하고 있는 주식회사의 최영민 대표입니다. 제가 여쭤보고 싶었던 거는 이제 대표님께서 실제로 투자를 검토하실 때 전남에 있는 청년들이 투자 실패 또는 탈락하게 되는 가장 흔한 요인은 무엇이고, 그리고 당장 개선 가능한 한두 가지 포인트가 있다면 어떤 건지 설명해 주세요. 네, 감사합니다. 실제 투자를 검토할 때 가장 중요한 것은요, 기술도 중요하지만 이 지역에서 얼마만큼 사업을 오랫동안 지속할 수 있을 것이냐, 지역의 기여도가 얼마나 높을 것이냐라고 하는 부분들을 우선으로 봅니다. 창업자들을 선정하는 그리고 투자 기업을 선정하는 과정 중에 이 지역에 도움이 되는 기업들에게 실질적으로 선투자를 하기 위한 펀드들이 전라남도에서는 조성이 되고 있고요. 그러다 보니까 저희가 가장 중요한 것은 지역 산업과 맞는지, 지역의 이 인프라를 적극적으로 활용할 수 있는 기업으로 성장할 수 있는지를 첫 번째로 봅니다. 두 번째로 보는 것은요, 자신감입니다. 지역에 있는 기업의 대부분 대표님들께서 우리가 하면 왠지 좀 부족하지 않을까라고 하는 자신감이 많이 떨어져 있습니다. 그렇지만 저는 결코 그렇게 생각하지 않고요. 조금 더 저희가 이런 교육 프로그램이라든가 투자 프로그램으로 확장을 해나가면 어디든지 경쟁력이 가능한, 경쟁력이 있는 기업이 되면 충분히 투자를 받을 수 있을 거라고 생각합니다. 최근에 요구원님께서도 말씀하셨지만 지역 스타트업들 그리고 지역의 기업들을 위해서 지역 성장 펀드 1,000억을 저희가 신청을 해서 곧 조성이 될 상태이고요. 저희가 한국 벤처 투자를 통해서 오펀드를 이용해서 지역 창업자들이 어렵지 않게 투자를 받고 그 투자로 하여서 힘들지 않는 그리고 함께할 수 있는 모험자분들을 많이 유치를 하고 있습니다. 여러분들 조금만 더 기다려주시면 여러분들이 생각하는 모든 부분들이 쉽게 이루어지고 체험할 수 있을 거라고 자신 있게 말씀드릴 수 있습니다. 네, 이상입니다. 저 한 가지만 더 여쭤봐도 될까요? 전남 청년 전용 초기 투자를 만들려면 이제 펀드든 프로그램이든 반드시 들어가야 되는 요소는 어떤 게 있는지 궁금합니다. 다시 한번 말씀드리겠습니다. 펀드나 프로그램을 운영할 때 반드시 들어가는 요소들이 있잖아요. 네. 그런 게 좀 중요한. 제가 또 말씀드렸듯이 투자라고 하거나 기업을 운영할 때 가장 중요한 것은 우리가 하고 있는 기술과 회사가 무엇을 하고 있는지에 대해서 명확하게 상대방에게 설명이 되어야 되고요. 이걸 함으로 인해서 어떤 산업과 어떤 영향력이 있을 것이다라고 하는 아주 핵심적인 목적이 필요합니다. 이 부분들이 아니라 나는 이걸 창업을 하게 되면 무엇이든지 다 할 수 있어라고 하는 이런 마인드를 조금 저희가 조금 좀 뒤로 하고요. 지금 현재 가장 핵심적으로 가장 잘할 수 있는 것들이 어떻게 되고 이게 누구와 함께 하면 되는 것인가 라고 하는 부분들을 좀 고민을 많이 했으면 좋겠다라고 생각합니다. 그리고 지금 모든 프로그램들이 창업자들에게 모든 것을 그냥 다 맡기는 프로그램들이 아니라 저는 여러분 잘 아시겠지만 후보님께서 진행하셨던 전남현 청창사 같은 경우는 전국에서 찾아볼 수 없는 지원 프로그램입니다. 바우처를 통해서 월 100만 원씩을 지원해 주는 프로그램을 전국 어디를 가도 찾아볼 수 없습니다. 비슷한 것은 돌봄 프로그램이 있는데 이건 또 다른 영역이기 때문에 저는 전남현 청창사가 외면을 하고 하냐면 청년 창업가들을 위한 돌봄 프로그램이라고 생각을 합니다. 이런 부분에 좀 더 확장이 되고 여러분들이 이걸 잘 이용을 하면 더 나은 기업의 기반이 될 수 있지 않을까라고 생각이 되고요. 저희가 여기서 후보자님께 잠깐 말씀을 드리면 이 부분이 많이 확장이 될 수 있을지 확장이 될 수 있을지 네. 좀 많이 해주는데 더 많이 해주는 한 130명 되잖아요. 네. 아니 이거 하고자 하는 사람이 많이 있어요. 이야기 출발하는데 좀
180명인가 와가지고 130명 선발했는데 제 기억에. 아니 저는 정말 그 하고자 하는 그 기술 창업이랄지 하고자 하는 의욕이 있는 사람들이 많이 있다면은 얼마든지 더 확장할 수 있고 더 확대할 수 있다고 생각합니다. 근데 이제 예를 들면은 돌봄 이야기 했는데 여러분들 2년간은 너무 신경 쓰지 말고 조금 더 편안하게 연구해보라 그런 뜻인데 그게 정말 저는 성과를 꼭 보는 건 아닌데 열심히 한다. 예를 들면 뭔가 열심히 한다. 그런 다음에는 지원해야 된다. 뜻이 명확하고 그 내용이 뭔가 해보려고 하는 그 내용이 가능성이 있다. 그런데 이제 그러지 않고 예를 들면 돌봄의 행태에 만족한다 그러면은 안 되겠죠. 그러지만은 하려는 학생이 많다 하면은 저는 하려는 분들이 많다 하면 더 확대할 수 있다 이렇게 생각합니다. 기특되면 박수 한번 부탁드리겠습니다. 네, 가장 중요한 게 그런 것 같습니다. 지금 130명, 150명 정도가 운영되는 프로그램이 지속이 되면 1000명이 될 것 같습니다. 중국에서 가장 지금 산업자들의 프로젝트 중에 1000개 프로젝트가 있습니다. 1000명의 산업자가 모이면 아마 지역을 바꾸고 세상을 바꿀 거라고 얘기를 합니다. 이 프로그램, 전남의 천년사를 통해서 반드시 지역을 바꿀 수 있다는 가능성을 저는 보았고요. 이게 확장이 되면 더 많은 사람들이 실패에 두려워하지 않을 것이다. 그리고 좀 더 안정감 있게 창업에 대해서 많은 아이디어를 낼 것이다라고 생각하고 있습니다. 대표님 제가 우리 공무원들한테 물어봤어요. 속도가 있는가 없는가. 아직은 이제 빠르긴 하지만 자신있게 말을 못하더라고요. 대표님 보시기에 그 제도가 지금 좋다고 생각하십니까? 네, 그렇습니다. 저는 굉장히 필요하고 아, 굉장히 필요해요. 예, 많이 확장되어야 돼요. 근데 왜 그거 주까지 그런 거 안 했지? 제가 더 홍보를 많이 하는 거예요. 예, 알았습니다. 그런데 정말 저는 그 제도를 하면서 우리가 기업 유치하려면은 대기업 유치 같은 경우는 300억, 200억, 300억씩 지원을 하거든요. 근데 우리 학생들 또 젊은 청년들에게 그 100만 원씩 그걸 왜 아끼냐면 하려는 사람만 있다면 빼야 될 것 네, 그럼 다음 질문 넘어가겠습니다. 네, 다음 질문 저기 생각보다 강호동. 예. 안녕하십니까. 저는 강남 테크노파크에 근무하는 강호성입니다. 반갑습니다. 그제까지는 지사님으로 제가 모든 행정의 총괄로서 모셨는데 지금 예비 우적 본부장님께 부탁 말씀이 있어서 이렇게 마이크를 잡게 됐습니다. 2025년도에 전국 최초로 첫 시작을 했었던 333 프로젝트 전남형 창업 사관학교가 있습니다. 그래서 굉장히 큰 프로젝트로 전라남도 도청의 19개 과가 똘똘 뭉쳐서 그리고 전라남도 출연기관 16개 출연기관이 똘똘 뭉쳐가지고 하나가 돼서 우리 창업의 생태계를 확대를 위해서 지사님께서 이렇게 큰 프로젝트를 만들어 주셨는데요. 이것은 10년 계획 프로젝트입니다. 그런데 작년에 1년차, 올해 1년차 되겠습니다. 그래서 향후에 이제 전남과 광주가 통합이 되면 광주는 상대적으로 창업에 대한 그런 생태계라든가 여건들이 상대적으로 좀 좋았습니다. 그런데 또 전남의 강점들은 전남은 넓은 부지와 그리고 산업시설이라든가 제조 기반이 굉장히 많죠. 그래서 이 광주 전남이 통합되면 창업에 있어서도 굉장한 시너지가 있겠다. 그리고 또 하나는 10년 계획으로서 당연히 예산이 유지 또는 더더욱 확대가 되어지면 이런 그 당초에 계획하셨던 333이 이루어질 뿐만 아니고 더 큰 성과로 이루어질 것이라고 저는 생각하고 있습니다. 그래서 예비 후보자님께서 333 프로젝트에 대한 관철 그리고 여기에 대한 확대 계획을 좀 말씀해 주시면 우리 청년 기업들, 창업 기업들이 큰 힘이 될 것 같습니다. 예, 이상입니다. 333 프로젝트 중에서 핵심은 청년 창업이고 그다음에 뭐 유니콘 기업을 몇 개 한다 뭐 이런 부분인데 유니콘 기업을 실제 실현되기가 시간이 좀 걸리니까 우선 지금은 333 프로젝트의 핵심은 청년 창업 상학학교라고 생각하는데요. 네, 이런 부분들이 예를 들면 광주와 통합이 됐을 때 청년들 광주가 더 많을 거 아니에요, 사실은. 그래서 자원으로 보면 청년대학원 강주가 많은데 여러 가지 여건, 기업
큰 기업들 여건이랄지 그런 부분들은 또 우리 기술 창업하는 이 제도랄지 이것은 어디가 들어가는 전남 테크노파크, 전남 산업기술기회가 강주는 없어요? 하긴 하더라고요. 정부도 있습니다. 우리도 그 제도는 또 저희가 훨씬 제도가 풍부합니다. 그래요? 예, 그러니까 이제 일반적으로 보면 강주광역시보다는 우리 전남도 예산이 좀 더 여유가 있더라고요. 그래서 국가적인 제도에 의해서 광주광역시 같은 경우는 교부세가 범천만 나오고 부천만 안 나오잖아요. 우리 전남도는 시군단위에도 교부세가 예를 들면 6조 나와요. 우리 범천은 1조 4천. 그래서 아무래도 또 여유가 더 있는 거죠. 그래서 매칭 사업을 많이 하는데요. 제가 볼 때는 이런 부분, 예를 들면 뭐 333 프로젝트 당연히 강조하고 같이 한 게 또 좋다. 청년 창업학교는 당연히 그렇게 해야 될 수 있는 프로그램이고, 그래서 광주 프로그램 제가 봤는데 우리 프로그램이 더 혜택이 더 많은 거더라고요. 그래서 창업에 있어서도 그러면은 결국 상향평준 해야 된다 이렇게 생각하면 하향평준 하는 게 아니라 상향평준 하면 어디 제도가 더 혜택을 많이 주느냐 그럼 뭐 전남 혜택이 많이 있다면 그렇게 따라가는 거고 광주 혜택을 더 많이 주는 프로그램이 있다면 거기 따라가는 거고 이렇게 해야 되겠죠. 그래서 유지를 하면서 발전시키고 그 다음에 333에서 중소기업 몇 개가 어떻게 되고 그 전체는 3,000개 그 대기업 이렇게 만들어낸다 이렇게 상장해서 3,000개 같은데 제 기억에 근데 그렇게까지 하려면은 사실은 그 부분은 제가 조금 약간 과하지 아닌가 생각도 없지 않아 해봤어요. 왜냐하면 창업 생태계가 확실하게 완전히 활성화돼서 으쌰으쌰해서 그런 선거가 곳곳에서 터지고 그 정도 돼야 삽성이 될 거 아닌가 이렇게 생각하는데 강조와 같이 하면은 그런 부분이 더 활성화될 수 있다 이렇게 생각해서 이 333 프로젝트를 계속해서 추진하고 특히 창업에 중점을 두고 중소기업들이 하는 부분에 있어서 기술적으로 좀 혁신을 하고 뭔가 새로운 제품을 개발하는 것도 창업에 들어가기로 이렇게 했어요. 뭐 대형 중소기업 같으면은 이제 당연히 자체 R&D가 있겠지만은 그렇지 않은 중소기업도 많이 있으니까 그런 중소기업도 포함해서 이렇게 하기로 했으니까 이 부분은 너무 걱정하지 마세요. 그래서 대회는 잘 될 수 있도록 저도 힘껏 노력을 하겠습니다. 네. 다음 질문 넘어가겠습니다. 다음 질문 있으신 분? 이 여성분 한번 합시다. 아, 예, 여기 앞에 여성분. 네, 안녕하세요. 저는 전남 광양에서 IT 사업을 하고 있는 주식회사 엑스템비 대표 최주연이라고 합니다. 네, 저는 지금 광양에서 콘텐츠 창작자로도 활동을 하고 있는데요. 서울이나 수도권 쪽에는 디지털 노마드나 창작자들을 위해서 창작자 허브가 많이 조성되어 있는 것으로 알고 있습니다. 그런데 이제 전남 지역에서도 이런 창작자들을 위한 공간이 확대되면 굉장히 좋을 것 같아서 지역 청년 창작자들에게 큰 도움이 될 것 같습니다. 그런데 이제 단순한 공간 제공에 그치지 않고 실제 창작 활동이나 수익 창출까지 이어질 수 있도록 좀 그렇게 하려면 어떤 프로그램이나 운영 모델이 있으면 좋을지 그런 것들을 의견을 여쭙고 싶습니다. 감사합니다. 네, 가장 사업가님께서 핵심적으로 말씀해 주셨는데 지금까지 타 시도들은 공간을 제공하고 그 공간에 입주한 분들에게 지원금을 그냥 배부하는 형식의 사업들이 이루어졌었습니다. 근데 지금 저희가 전남벤처 333을 추구하는 과정 중에 가장 중요한 게 앵커기업, 우리가 개발하고 우리가 만들어낸 콘텐츠들을 소화할 수 있는 시장을 만들어주는 거 하나. 두 번째는 이 시장을 교류할 수 있는, 견인해줄 수 있는 멘토 코치진들에 대한 확장, 그리고 지원금만이 아니라 좀 더 모험적으로 추진해 나갈 수 있는 라이콘에 대한 펀드 조성, 이 세 가지를 크게 좀 보고 있고요.
이 라이프 펀드도 지금 중기부나 소상공인들 그리고 디지털 콘텐츠를 하시는 분들한테 굉장히 많이 되어 있을 겁니다. 또 이 부분이 언제 될 것인가라고 할 건데요. 이번에는 저희가 3월달에 전남도가 지역 성장 펀드에 라이프 분야를 넣었습니다. 그리고 제가 지금 확인한 바로는 1조 펀드 안에 지역의 로컬 콘텐츠들이 조금 더 활성될 수 있고 이 지역의 K푸드라든가 이런 부분들이 연결될 수 있는 스타트업 밸리 그리고 지원 그리고 마지막으로 펀드 이 매니지먼트를 형성하는 것들을 계획하고 있고요. 조만간에 이 부분이 아까 말씀드렸듯이 현실적으로 다가가실 수 있게끔 홍보가 될 예정입니다. 감사합니다. 이제 또 다른 질문 있으시고 이거 한번 선택해 주실까요? 네, 반갑습니다. 저는 서울에서 일을 하다가 창업을 위해 굴껍데기를 없애기 위해 전남 여수로 내려와 창업을 한 주식회사 커버티브 임원준 대표라고 합니다. 저 같은 경우는 이제 지역의 문제를 해결하기 위해서 실제로 온 가족을 끌고 내려와서 창업을 한 케이스인데 전남이라는 지역 자체가 이제 저도 이제 생소한 처음 와본 지역이기도 하고 지금 이제 3년차가 되었지만 이제 지역에서 홀로 창업을 하다 보니 이 판로를 개척하는 게 쉽지가 않더라고요. 그래서 이 지역 기반에서 이렇게 지역에 홀로 창업을 하고 있는데 어떻게 이 전남만의 판로 개척을 할 수 있는 방법이 있을지 전남은 좀 더 이제 식품 위주의 판로 개척이 좀 더 특화가 되어 있는 걸로 저는 체감을 하고 있거든요. 근데 저같이 이제 저는 굴껍데기를 활용해서 저탄소 콘크리트 제품을 만들고 있는데 뭐 목욕 벤치라든지 외장재라든지 이런 것들 좀 더 전남의 혜택을 받으면서 판로 개척할 수 있는 방법이 있는지 좀 듣고 싶습니다. 이제 나름대로 뭐 창조경제 혁신센터 같은 데서 제품 나오면 많이 팔로 같은 거 대책해주고 이렇게 하는데 이제 예를 들면은 우리 창조 333 프로젝트도 오버헤드 기능을 하는 우리 도나 뭐 기술 창업 우리 기술회사에서 그런 면에 팔로 대책도 도와줘야 되겠죠. 그런데 이제 예를 들면은 그것을 전남 내에서 소비할 수 있는 그런 부분이 있다 하면 관에서 행정기관에서 창업자의 제품을 검증해서 괜찮다면 우선해서 써줄 수 있는 그런 제도를 만들 필요가 있을 것 같아요. 그러면 우선 관에 납품하면 해서 이렇게 써주고 검증이 되면은 확실하게 인간하니까 확대하기도 쉽잖아요. 그러니까 앞으로 창업한 제품이 어느 정도 그 범위형적으로 쓰기 전까지는 제품 성능이 확실하다 할 때는 맨 처음에 조립 단계에서 좀 우리 관에서 좀 많이 써줄 수 있는 그런 방안을 좀 강구를 해보면 좋을 것 같은데 우리 전남도는 지금 누가 나왔죠? 제가 24년도 기준인가 해서 청년 기업의 수익계약 범위는 늘어났거든요. 7천만 원인가 올라온 거거든요. 비율은 따로 정해지지 않아가지고 어찌됐든 전반적인 그 경쟁의 준활에 들어가는 모습이 그러니까 청년 수익의 여성 기업이 수익이 있는데 여성 기업인들 말에 의하면 잘 안 해준다고 그래요. 그 시군에서 저희들이 공문을 보내기도 해도 그 시군에서 그런 부분이 있어서 수익계약에 대해서 혹시 책임을 주는가 아무리 말을 해도 좀 그런 부분이 없지 않아 있는 거예요. 그래서 근데 예를 들면 청년 창업에서 이런 부분에 있었으면 제품이 어느 정도 확실하다 할 때는 과감히 좀 수익계약이라든지 또 별로 수익계약을 써준다는 것은 그런 부분을 좀 장려를 할 수 있도록 우리 이찬희 대표께서 우리 회계과와 행정부편하고 한번 그런 부분 상의해 보서 지금 저희가 이제 노력하고 있는 게 창업가들 구매조건부 사업들을 확장을 하고 있습니다. 사실 이제 지자체에서 이런 제품들을 다 구매를 해주기 쉽지 않은데요. 제가 최근에 지금 포스코의
관련된 커스터마이징된 제품들, 아스콘이나 이런 부분들을 좀 개발을 해달라고 해서 포스코에 맞는 아스콘을 개발을 합니다. 이러면 이게 포스코가 요구하는 조건에 해당이 되거나 외부의 공인시험 인증이 해당이 되면 포스코에서 테스트베드로 포스코에 그걸 깔아주는 겁니다. 그리고 다른 기업들에게 홍보를 하는 건데 기업들이 가장 중요하게 생각하는 게 어디에 납품했던 실적이나 시공했던 실적이나 이런 것들이 있어라고 많이 물어볼 겁니다. 대부분의 기관들에서 이제 못 해주는 이유는 이런 실적들이 부족하기 때문에 그러는데요. 이래서 제가 아까 말씀드렸듯이 전남에서 지금 추진하고 있는 대기업들, 앵커 기업들을 통해 가지고 이런 실증 사업들을 많이 할 거고 이게 이제 청년 스타트업들에게는 구매조금 사업 형태로 이렇게 전환되는 방식으로 최선의 노력을 다하고 있습니다. 굴껍데기로 무엇을 만든다 했어요? 현재 저희가 만들고 있는 거는 굴껍데기로 골재로 콘크리트 제품, 콘크리트 벤치랑 경남 쪽에서 그 사업을 경남 쪽에서 아주 성공적으로 잘 한다는데 사업 틀리게 비슷한 사업인가요? 거기 경남 통영에서는 굴껍데기로 이제 투수블록을 만들어서 거기 이제 테스트로 이제 깔고 있는 상황이고요. 거기 있는 한국고서이엔지라는 업체에서 창원대학교라는 업체에서 이제 깔고 있는데 저희는 두 번째로 굴껍데기가 많이 버려지는 곳이 이제 여수입니다. 그래서 좀 다른데 좀 경남 네, 조금 다른 것은 저희는 뭐 개념은 비슷한가? 개념은 비슷합니다. 개념은 비슷한데 저희 그쪽은 이제 좀 더 공장에서 찍어낼 수 있는 제품이고 저는 좀 이제 디자인 제품이긴 한데 이제 점차적으로 성공을 했죠. 저희도 제가 전라도도 왜 못한다 경남에 났는데 근데 나도 뭐 지원해줬다 했는데 안 해서 하는 줄 알고 잘 됐습니다 보고 오더라고요. 마침 내일 직접 생산 확인을 받으러 이제 오고 저희 이제 조달청에 올라갈 준비를 지금 하고 있는 단계여서 성공을 하셔야 그러면 저기 좀 꼭 성공해 보도록 하겠습니다. 네. 그리고 또 한 가지 뭐 좀 자랑을 하자면 콘크리트 시멘트가 들어가지 않는 제품입니다. 그래서 실제 시멘트를 사용했을 때 대비 탄소 저감률 90%를 이제 달성할 수 있어서 이게 좀 대량 생산화가 된다면 탄소 저감률에도 크게 강도는 더 좋아요. 강도는 일반 콘크리트 2배 정도 나오고 있습니다. 네, 아무튼 열심히 하고 있습니다. 다음에 제가 잘 되면 한번 찾아오겠습니다. 네, 알겠습니다. 수강 관계자 마지막 한 분만 더 받으려고 하는데 마지막 또 바르자 마지막 선정을 해주시면 인정합니다. 네네 마지막. 저와인 뒤에 아까 선두 개도 그랬는데 안녕하십니까. 전남 담양에서 농수산물을 온라인품 판매하고 있는 창업 4년차 웨이메이커스 대표 서길원입니다. 저는 4년간 사업을 하면서 더 많은 청년 창업자들에게 좋지 않을까 생각이 들었었던 내용 3가지를 건의드려보고자 합니다. 첫째, 시군 단위별 청년 창업 공간 지원 활성화입니다. 저는 현재 전남 도립대학교 창업교육센터 내에 입주해서 임대료 부담과 창업 공간에 대한 고민을 너무 많이 볼 수 있었습니다. 여기에 입주를 하려면 입주 전 이런 제도를 찾아보고 지원하는 과정에서 겪었던 바로는 전남에는 청년 창농타운, 바이오 센터, 1인 창조기업센터, 창업교육센터 등 입주 공간 지원 등이 있기는 한데 이는 센터 특성상 지원 업종을 제한, 예를 들어 식품이어야 하거나 AI여야 하거나 인공지능이어야 하거나 등 해당 지역에 또한 거주해야 되는 이런 제약들이 좀 있었던 것 같습니다. 그래서 사업을 하면서 보면은 시 군별로 활용되지 않은 공간들이 좀 많이 있는 것 같은데 이런 공간들에 청년들이 창업에 도움이 될 공간을 좀 마련하거나 확대하면 좀 더 지역 내에서 모든 시군 단위에서 청년 창업인들이 조금 더 창업에 가까이 조금 더 쉽게 다가갈 수 있지 않을까 싶습니다. 둘째, 소상공인 대출에 관한 이자 지원과 원금 상환 유예 지원입니다. 저도 사업을 확장하기 위해 제조업 특별자금, 일반 경영 안정자금, 운영자금 등
지원 제도를 활용해 금융 지원을 받았었습니다. 그러나 기존 제도는 1, 2년 거치 후 3에서 5년간 원금융 등이 이루어집니다. 사업 확장과 유지를 위해 여러 자금을 받았다면 원금 상환이 이루어진 시점에는 그게 부담이 많이 되더라고요. 그래서 확장을 했던 사업을 조금 더 축소를 하거나 아니면 기존에 유지하고 있는 직원들을 정리를 해야 되는 상황까지도 가는 시점이 올 수도 있다고 생각합니다. 조금만 더 버티면 안정화가 되고 사업이 더 성장할 수 있는 기회가 될 텐데 이런 부분에서 청년 사업이 조금 하는 데 있어서 이자 지원이나 상한 유예 등 제도가 활성화된다면 청년들이 조금 더 사업을 확장하고 키워나가는 데 힘이 되지 않을까 싶습니다. 셋째로 전남 청년기업 인증제도 개편 및 활성화입니다. 이 제도가 25년에 처음으로 생겨 모집이 되고 저 또한 신청을 해서 선정이 되었었습니다. 지원 모집 시 안내에는 시설자금, 운영자금 한도 상향 및 이자 지원, 판로 지원, 기업 홍보 및 도사업 선정 시 가점 등의 내용이 있었는데 1년이 다 돼가는 지금 시점에 보면은 막상 체감상 와닿는 게 많이 없다고 느껴집니다. 그래서 조금 더 제도가 개편되고 활성화되면은 전남에서 창업을 유지하는 청년들에게 많은 큰 도움이 될 것 같습니다. 이상입니다. 그래요. 좋은 제안들이고 제가 들어보니까 뭐 거의 다 맞는 이야기 같아요. 이제 대체로 보면은 이제 아무래도 우리 공무원들이 만든 그 정책들이 보면은 항상 기간이 좀 충분하지 않아요. 그렇죠. 그러다 보니 방금 말씀하신 것 같은데 보통 1, 2년 거치 후에 바로 원금 상환이 들어간 거예요? 보통 1년에서 2년 후에 뭐 3에서 5년간 거치 상환이 이루어지더라고요. 너무 짧은 것 같아요. 다른 분야도 그렇게 짧진 않은 것 같은데 융자했을 때 1, 2년 거치는 그것도 짧은데 창업하면서 1, 2년 거치는 짧은 것 같은데 그런 부분은 제도에서 있어야 될 것 같은데. 예. 그 다음에 또 이달 지원 이런 부분도 지금 현재 중소기업 산업 아니더라도 이제 금융지원에서 이자 지원 정책자금 지원해주고 있는데 2% 정도 3% 정도 2차 보전 해줘요. 창업할 때도 당연히 좀 해줘야 되는데 창업할 때는 안 해주나요? 저희인데 그 2차 보전은 지자체에서 하는 거여가지고 신청을 좀 빨리 해야 된다고 창업을 만약에 중기에 시작해서 그 창업 시기하고 안 맞다. 네. 그 다음에 그런 점은 좀 창업에 대해서 따로 2차 보전 사업을 좀 만들어야 되겠네요. 그래서 일반적인 중소기업 창업, 중소기업 2차 보전 사업만 하고 있는데 그 창업에 따른 2차 보전도 그 폼에 그 뒤에 포함시키게 됐던 그 좀 특수한 경우는 좀 별도로 취급을 좀 해줘야 돼요. 그 다음에 청년 창업 인증제도 시설자금 판로 지원 뭐 이런 거 뭐 여러 가지 창업 제도가 있는데 그게 체감할 수가 없다 이런 뜻이죠. 지금 여러 가지 제도는 많이 있는데 막상 이용하기 어렵다 이런 뜻인가요? 이게 25년에 처음 모집되고 그 공고 내용이 지원 내용이 그런 내용이었는데 막상 2년이 다 돼가는 시점에는 선정된 이후에 뭐 업체들에 대한 안내나 지원에 관한 사안 내용들을 지금 청년 창업 사관학교에 지금 그 혜택을 보이나요? 거기 이제 중기부 청산사를 중기부 쪽에 그 프로그램 이용하고 있는데 그렇다는 이야기죠. 완료도 했고요. 이제 그 전람한 후에 대해 전남 청년기업 인증제도가 25년에 모집을 했었습니다. 청년기업 인증제도. 예. 그래서 하여튼 잘 알겠습니다. 그만큼 여러 가지 혜택에 대해서 지원책은 있는데 막상 이용하려면 힘들다는 그런 뜻이겠죠. 그래서 청년 창업이나 청년 지원 제도 이런 부분을 좀 더 확대해서 좀 실질적으로 도움이 되도록 해야 되는데 결국은 상담을 통해서 그런 프로그램을 통해서
좀 거기에 맞게 맞춤형으로 지원해 나가는 프로그램이 필요할 것 같은데요. 한번 이런 부분은 제가 돌아가면은 좀 더 한 번 더 살펴보겠습니다. 그리고 예를 들면 청년 창업 사관학교랄지 이런 부분도 한번 선발만 하고 제대로 지원해 주고 있는지 하는 거에 대해 좀 약간 의심이 들어서 뭐 물어보긴 했어요. 물어보긴 했는데 현장에 있는 분들하고 대화를 해야지 제대로 좀 그 답이 나올 수 있지. 공무원들한테 물어보면 대체로 크게 문제가 없는 걸로 이렇게 이야기하는데 청년 창업 사관학교 이제 이분들하고 대화를 한번 해야 되겠어요. 그래서 한번 다 모이라게 한번 이야기 한번 해볼게요. 그러다 보면은 창업에 따른 여러 가지 문제점 또 제도적 보완책 이런 것이 좀 한 20명만 모아도 많이 이야기가 될 것 같아요. 공무원들하고 타운홀 미팅식으로 한번 해볼게요. 네, 시간 관계상 오늘 질의응답은 여기까지 하고요. 원래 저희가 마지막에 취지가 이 설문조사 받았던 질의응답을 저희가 서류로 제안서 형태로 좀 준비를 했습니다. 근데 마침 또 예비까지 2장을 준비를 해가지고 저희가 좀 전달을 하고 이제 예비 후보자님이 추후에 현안 해결의 자료로 좀 활용을 해주시면 좋을 것 같습니다. 저희 자료 좀 전달 좀 부탁드리겠습니다. 기념사진 하나 찍을까요? 기념사진 하나 찍드리겠습니다. 그러면 저희 마지막 마무리 발언 한 번만 부탁드리겠습니다. 마무리 발언하고 저희 단체로 사진 한 번 찍으시면 참 좋을 것 같습니다. 그래서 저 같은 경우 시간 좀 열반하면 여러분 좀 하늘지 모르겠는데 열심히 계속해서 뭔가 해보려고 할 때 반드시 길이 있다 생각해요. 그리고 그 무엇을 혜택을 볼 수 있는지 잘 되면은 공무원들하고 이제 같이 이야기를 해보면은 그 담당별로 다 다르잖아요. 그래서 한꺼번에 좋은 답이 다 안 나와요. 저기 가서 물어보면 또 좀 다르고 또 저기 가서 물어보면 좀 다르고 그럴 수도 있겠지만은 계속 그렇게 탐구하는 좀 어렵지만 그렇게 하다 보면은 혜택을 볼 수 있는 길이 열리지 않겠느냐. 근데 우리 공무원들 제도가 한 창구에서 모두 다 해버리고 좋은데 아무리 이야기해도 사실 잘 안 된다 그게. 그래서 자기 그 분야별로 칸막이가 돼 있어요. 그 분야만 알아요. 다른 분야 잘 몰라요. 그러다 보니까 어디 가서 상담해보면 잘 안 맞잖아요. 그런 경우가 많이 있습니다. 그래도 계속해서 좀 이렇게 힘들지만은 노력을 하면은 뭔가 자기한테 맞는 제도가 분명히 있을 수 있다. 이렇게 생각하고 정 안 되면은 우리 앞으로 공무원 그 상담 제도를 좀 바꿔서라도 그 맞춤형 상담을 할 수 있는 그런 제도를 좀 만들어서라도 지원을 해드리도록 하겠다. 저는 뜻이 있는 곳에 길이 있다. 정말로 하려고 하는 사람이 있다면 해줘야 된다고 생각해요. 최소한 2, 3년까지는 뭔가 지원해서 정말 그분이 할 수 있는 그 용기와 지혜가 있고 의지가 있고 또 그 분야가 뭔가 좀 좋은 프로그램이다. 이건 해볼 만하지만 해줘야 된다고 생각합니다. 그래서 앞으로 그런 분야 공무원들에게도 책임을 묻기보다는 지원하는 것을 잘 할 수 있도록 그런 방향으로 운영을 좀 해보도록 하겠습니다. 그래서 오늘 여기 주신 의제 청량대학과 의제에 대해서는 제가 돌아가서라도 한번 더 챙겨보고 돌아가기 전에라도 이건 전남도청에 제안을 해주세요. 저 아니더라도 도지사 꼭 챙겨야 되기보다는 도지사 이전에 우리 국장과장들이 다 챙겨봐야 되는 일이니까 전달해놓고 제가 나중에 돌아가면서 또 챙겨보겠습니다. 예, 그렇게 해주세요. 예, 여러분 감사합니다. 여러분 항상 우리 전남도를 빛내는 청년들이 되시기 바라고
정말 우리 전라남도에서 유니콘 기업 같은 그런 청년들이 나올 수 있다. 그리고 중소기업 가보면 제가 깜짝깜짝 놀라는 경우가 많은데, 제가 과거에 오래전에 경제국장을 했었어요, 전라남도에서. 그때는 중소기업 가보면은 말 그대로 중소기업이거든요. 요즘에 중소기업 가보면은 어떤 중소기업도 세계의 기술을 가지고 있더라고요. 그래서 깜짝 놀라는 경우가 있어요. 그만큼 우리 사회가 좀 발전되고 있는데, 이 창업도 여러분도 그러니까 수준이 더 높아졌어요. 예전에 비해서. 그럼 깜짝 놀라는 실적을 거둘 수도 있어요. 그렇기 때문에 용기를 잃지 말고 꿈을 찾아서 해 보시기 바랍니다. 여러분 다시 한번 오늘 만나게 돼서 반갑습니다. 감사합니다. 네, 오늘 시간을 와주셔서 이재규 대표님, 이슬기 지사님 대표님, 그리고 또 시간을 생업에 대해서 넘나드셔서 여기 와주신 모든 참석자분들 감사드리고요. 저희가 이거 행사 끝나고 지금 신대 마찬가지에서 네트워킹 장소이고요. 저희 단체 사진 하나만 찍어도 될까요? 여기서 그냥 단체 사진. 그래서 오늘 행사는 요 단체 사진 찍고 마무리하는 걸로 하겠습니다. 지금 단체 사진 찍으실 분들은 좀 앞으로 좀 와주시면 감사하겠습니다. 네, 석식은 아까 말씀드린 그 순천 마찬가지 신대점에서 5시부터 시작할 예정이니까 끝난 대로 상도로 오셔서 맛있게 드셔주시길 바랍니다. 대화를 자주 하자. 마지막 자, 하나, 둘, 셋. 자, 한 번 더. 네, 좀 웃으실까요? 화이팅 한번 화이팅. 하겠습니다. 청년 창업 화이팅! 네, 그 영상 한 번만 찍을게요. 아 그래요. 우리 청년들에게 꿈을 주고 희망을 주는 청년 창업 화이팅! 네, 됐습니다. 네, 다시 한번 와주신 모든 분들께 감사드립니다. 다음에 준비를 좀 더 잘해서 좀 더 멋진 행사를 만들어